ނައިންޓީސްއޭ ބުނީމަ އަސްލުގަ މި އެންމެ ބޮޑަށް އެއްކަ އަނެކަތި ހަނދާން ވެގެން ދަނީ އޭރުގަ އަންނަމުން ދިޔަ ބަދަލުތައް ދޯ. އޭރު މާލެ ސިފަކުރާނީ ކިހިނެއްތޯ؟ އޭރުގެ ދެން ގެތަކަށާ މި މީހުންގެ ދިރިއުޅުމަށާ ވަރަށް ބޮޑެތި ބަދަލުތައް އަންނަމުން ދިޔަ. ފިލްމްތަކުން ގިނަ ފަހަރަކަށް ހެދުން މި އެއްޗެއް ނަމޫނާ މިހެން ބަލާނީ. އެއީ ދެން ވަރަށް ތަފާތު މިހާރު އެހެންވީމަ އަސްލުގަ ކަންތައް. ދެން ތަންކޮޅެއް ފަސޭހަ ކަންނޭނގެ ކުރިއަށްވުރެ އަސްލުގަ. އޭރުގަ ދެން ވަރަށް އަނެއް އެކަކު އަނެކަކަށް ގަދަރު ކުރާނެ ދޯ. އެކަމް މިހާރަކު ނެތް އެބައެއް އިނގޭ އަސްލުގަ.